జ్యూస్ పాయింట్ ఇది చీర్యాలు బస్ స్టాప్. ఇది చీర్యాల రోడ్డు బస్ స్టాప్, పురుషపట్నం రోడ్డు, కళ్యాణి హోటల్ పక్కన. కళ్యాణి హోటల్ పక్కన ఎదురేమో సుభాన్ నగర్ అండి. సుభాన్ నగర్ బజార్ అట్లు. దీని వెనక మాల దీని పక్కన మసీదు. ఇది జ్యూస్ పాయింట్. అన్ని రకాల జ్యూస్లు తయారవుతాయి. ఇప్పుడు తరానికి ఏ జ్యూసో ఏం పేర్లు పెట్టాలో తెలుసు, మనకు తెలియదు కాబట్టి రకరకాల జ్యూస్లు మారిపోతున్నాయి. చిలకలూరిపేట పల్నాడు జిల్లా. ఇది ఒకప్పుడు గుంటూరు జిల్లాగా ఉంటపోయింది, ఇప్పుడు పల్నాడు జిల్లాగా మారింది. ఇది జ్యూస్ పాయింట్.